香港高高節目，我叫做沙飛寶。咁其實之前咧喺我哋節目當中咧，我哋不斷咧就有將一啲咧喺香港點樣玩啦，香港邊度食嘢正啦，喺香港邊度享受好啦嘅一啲內容資訊咧帶俾大家噶。咁大家睇到咧，我身後咧話喺羅湖落馬洲就知道我依家喺邊度啦。如果你有經常嚟香港嘅話，咁其實呢個地方咧就係香港嘅紅磡火車站。咁每一次嚟香港嘅朋友咧，其實大多數你哋都會踏足呢度先，然後先至去香港。去地方咧就是、去 shopping 嘅喎，咁我亦都唔例外啊！咁我自己最中意嘅咧就係、是、去銅鑼灣嘅。咁其實今期嘅節目入邊咧，我哋有個小 tips 就係教大家點樣樣喺廣州喺內地嚟到香港之後，以一個最直接嘅方法係可以去到銅鑼灣 shopping 嘅。啊，講一下，其實我今集節目咧有個嘉賓主持嘅係邊個？咁我揾到佢話俾你知啊，佢而家唔知行咗去邊度咧？係。常知道啦，咁好多中國內地嘅朋友咧嚟到香港一定會嚟中環啦。咁今日咧，我哋一齊咧就喺中環嘅國際金融中心咧就參加一場 Fashion Show 喎。仲有呢一個香港著名嘅兩位嘅演員啦，同埋 model 啦，周麗蓮同埋周文琪兩姊妹咧都會嚟到現場做嘉賓嘅，大家一齊睇下。
有美食，自然梗系唔少得美酒啦。由香港贸易发展局主办，一年一度嘅香港国际美酒展系葡萄酒界嘅盛事，亦都系亚洲区内最大型嘅同类展览。今年已经踏入咗第四个年头噶啦，展览汇聚咗嚟自37个国家及地区，合共930几家嘅参展商，比上年增加咗37%噶。场内参展商展示多款佳样，并安排咗近50项特备活动，包括酒类行业会议、酒类拍卖及投资研讨会等等。其实香港一早已经有葡萄酒之都的美誉了。今年的头几个月，香港的葡萄酒入口总值已经达到了66.7亿港元，比起上个年同期上升了65%那么多。自2008年开始，豁免葡萄酒关税促使香港成为葡萄酒的贸易枢纽，在19个国家组织展团参展，来自法国及西班牙已经超过了250家了。另外还有意大利亦都有代表参加。除了葡萄酒之外，展览还包括了酒类配件以及器具、酒业服务和助手美食等等。除了业界观摩之外，美酒展在最后一日亦都公开给18岁或者以上的公众人士入场试酒，只要购买200-500元的入场券，就可以入场试饮世界级的佳酿。我就在活动当中见到城中富二代霍启刚，但是就没有机会问他女朋友跳水皇后郭晶晶的近况，真是可惜了。来到香港旅行，真的可以成日同明星见面的。来到尖沙咀，我们又见到天王巨星黎明了。黎天王呢，今日亲临立体音乐录像首播会，由他执导的全新歌曲录像《情》，透过这一款全球最大的72寸立体电视机，完全表达了天王级的音乐意境。镜头一转，他乡如故知，我们在尖沙咀181商场就碰到了内地女星赵薇，适逢她南下香港主持一家高级腕表门店的开幕礼。贵为国际巨星的他，佩戴着价值620万港元的腕表，向在场来宾分享他的心得，并且即场获赠了一枚腕表留念。这款瑞士腕表品牌已经拥有超过了178年的历史了，在香港开设的这一家是第三家的专门店，品牌更加借着这个开幕礼宣布慈善项目。玩得好开心啊！今集你哋系咪流晒口水咧？睇见我食啲咁正嘅嘢，咁啊见到啲明星啦，又好开心喎！咁啊，今期嘅节目咧暂时系咁多啦，咁希望大家咧继续关注、继续留意我哋嘅香港高高节目。咁我哋嘅节目咧喺每一期当中咧都会继续带一啲更加新鲜、好玩嘅同香港有关嘅嘢俾大家噶。下期节目再见。